เกล้า บักตาขาว บักสมองหมาปัญญาควาย ที่มึงออกมาเคลมน้ำจิ้มซีฟู้ดเป็นของลาว มึงบอกว่าเป็นแจ่วส้ม แล้วกะไทยเคลมมาเป็นน้ำจิ้มซีฟู้ดแม่นบ่ บักหมา บักเปรต บักบ่ได้เรียนหนังสือ ลาวทั้งหลายฟัง แล้วมึงก็ไปเว้าให้มันฟังแหน่ น้ำจิ้มก็คือน้ำจิ้ม แจ่วก็คือแจ่ว มึงฟังไว้ กูคนขอนแก่นภาคอีสาน ประเทศไทยภาคอีสาน ตั้งแต่โคราชขึ้นไป ขอนแก่น อุดร หนองคาย สกลนคร หมู่นี่สิเป็นอีสาน วัฒนธรรมก็คืออีสาน แต่คือประเทศไทย มึงฟังไว้ และประเทศมึงบ่มีทะเล มึงสิปรับแจ่วส้มมาเป็นน้ำจิ้มได้จั่งใด มึงฮู้จักบ่ น้ำจิ้มซีฟู้ดมันเกิดจากสมองของคนไทย ฝั่งที่เขาติดทะเล แล้วเขาก็ปรับวิธีคิด แปลงอาหารออกมาเป็นน้ำจิ้มซีฟู้ด เพื่อกินกับอาหารทะเล เขาก็เลยเรียกว่าน้ำจิ้มซีฟู้ด แจ่วส้มก็คือแจ่วส้ม มันบ่แม่นน้ำจิ้ม บักเปรต บักสมองหมา บักเกล้า มึงอยากเคลมหยังมึงก็เคลม มึงอย่าเข้ามาประเทศไทยให้เขาเห็นหน้ามึงเด้อ มึงอย่าเข้ามาประเทศไทยให้เขาเห็นหน้ามึง บักเกล้า สมองหมา คือจั่งเขมรนี่มึงบักเปรต